수면 중 마른 기침, 역류성 식도염. 식후 바로 눕는 습관, 역류성 식도염 부른다. 음식물이 위에 남아있는 시간은 2시간에서 6시간 정도다. 이 시간에는 위에서 위산을 통한 음식물 소화가 활발하게 진행된다. 이때 누우면 음식물과 위산을 식도 쪽으로 올라가지 못하도록 잡아주던 중력의 영향이 급격히 줄어들게 된다. 더구나 위에 소화해야 할 내용물이 많은 상태에서는 위 식도 역류가 증가한다. 따라서 식후에는 바로 눕지 말고 적어도 2시간 이상의 시간을 두는 것이 필요하다. 3. 왼쪽으로 누워 자면 위산 역류 막을 수 있다. 5. 사람의 위는 신체 정중앙에서 약간 왼쪽에 위치한다. 왼쪽으로 누우면 역류 차단 밸브 역할을 하는 하부식도 괄약근이 위저부보다 높게 위치해 위의 내용물이 중력에 의해 위저부에 고이게 된다. 따라서 왼쪽으로 누운 자세는 역류하는 힘을 중력으로 눌러주는 효과가 있다.